ప్రేమ పొంగుతుందా? నేను ఇన్సెక్ట్ చేసుకోకపోతే వాడు ఖచ్చితంగా తీసుకెళ్ళలేదు. Program intercepting vector. Time for some action. వాడు వేసేస్తే బాధ. చూపించు. పర్లేదు. వాడెవడో ఎక్కడి నుంచి వచ్చాడో కనీసం ఎప్పుడైనా చెప్తారా? అదో పెద్ద కథ. వాడు చచ్చిపోయాడు, ప్రాణాలతో ఉండకూడదు. 8 ఏళ్ల క్రితం వాడి బ్రెయిన్ లో బుల్లెట్ తీయించాను. సూపర్. అంటే మనల్ని వెంటాడేది ఆత్మ? ఖచ్చితంగా గుర్తేస్తాడు. యాక్సిడెంట్ అయితే నేను బతుకుతాను, మీరు చస్తారు. గట్టిగా పట్టుకోండి, మళ్ళీ మిమ్మల్ని సేవ్ చేస్తాను.